సో హలో ఎవ్రీవన్, ఈరోజు నా డిన్నర్కి అయితే సింపుల్గా రోటీ విత్ చికెన్ కర్రీ. సో ఈ కాంబినేషన్ అందరికీ ఫేవరెటే కదా. సో మా ఇంట్లో కూడా ఈ కాంబినేషన్ చాలా ఇష్టం. అండ్ నేను గ్రేవీగా కాకుండా సెమీ డ్రైలా చేశాను. సో చాలా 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 బాగుంటుంది ఇలాగా. నాకైతే పర్సనల్గా ఇలా ఇష్టం, ఫుల్ గ్రేవీ కంటే ఇలా అప్పుడప్పుడు ట్రై చేయండి, చాలా బాగుంటుంది. అండ్ దీంతో పాటు రోటీ చికెన్ కర్రీతో పాటు సాలడ్ అనమాట. సో అది మా డిన్నర్. థ్యాంక్ యూ, బాయ్ బాయ్.